รถผู้ เออ เอาอีกสามคนไปยัง โดย ลองนับเบิ่ง เอาดีโด้บ่นุ่ง เอาอีหลี เจ้าบ่ได้ถามแต่พ่อแม่บ่ บ่ได้หยังบ่ เพิ่นก็บ่มีรถคือกัน เพราะยันว่าไป เพิ่นก็ดีใจแล้ว เฮ็ดเฮือนเฮ็ดหยังว่าโอ้ยบ่ได้เงินมา โอ้ครบ ครบบ่ ครบบ่ ครบครบ จำนวน 1 ล้าน ลงเลย เอาจ่ายแล้วก็มีแต่ปาดเชือกเอาลงแล้วบัดนี้ เอาลงให้แบบว่าให้เพิ่นแบบว่าลงก่อนเนาะ ให้เพิ่นขับขี่มาก่อน ขี่มาก่อน โอ้ เอาลองมึงดู ไม่ใช่เชือกบ่ได้คาอย่างว่าเชือก อ๋อมันเนี่ย เอาไว้ก่อนเอาของ ครับเป็นอยู่บ่ เคยได้ขี่รถทาง ห้าง ขับรถก่อน เคยขี่แต่รถห้างนี่ขาข้ามขาข้าม เออวางไหนคอยเด้อ โดนยิงล้อแล้วเจ๊ เออยิงล้อไว้เอ้ย ลงพิษอยู่แห้งเลยเด้ เออจูบเจ้าเอ้ยเจ้า จูบเจ้าบัดนี้ คอยได้คอยได้ เลยไปเลยฮึบจักบาท ช่องเก่าที่ปิดๆ สั่ง มามาพี่น้องเอ้ยมานี่ แต่ว่ายังเอดเซนยังใส่ได้ แล้วก็ยังรอแต่พินตอนนี้นะ โดยยังบ่ได้พิน ชมคามพี่น้องเอ้ย แล้วก็ตั้งแต่เฮ็ดยูทูบมายังบ่ได้กดจักเทื่อ ยังเลยแบบว่าเฮ็ด เผ็ดแฮง บ่แม่นได้เฮ็ดลมๆแรงๆ แต่ว่าก็คิดว่าท่านกินมานี่คือสิพอหายใจตัวทองอยู่ ว่ามันก็ ครับหวานได้ มีแต่คนหิวข้าวหิวน้ำเนาะ เฮาก็พยายามลงคลิปเรื่อยๆเนาะ เป็นกะเพรา สบายดีเบิดทุกคน แล้วถ่ายคลิปบ่ สบายดีเด้อเนาะ สบายดี สบายดีทั้งบ่าวนุ่งเนาะ มาเฮือนบ่าวนุ่งมื้อนี้เพิ่นอยากกินส้มเนาะ ชวนลุงป่าบ่ไม่ชวนลุงป่า ชวนลุงป่าก็อากาศเป็นใจใครอยู่ ไปดังไฟให้ อากาศหนาวเพราะวันนี้ งานแล้ว อ๋อแซ่บๆบัดนี้อิ่มแล้ว หวานเลย เรื่องหาเงินอยู่บ้านเฮาพี่น้องมันก็ใช้เวลาเพื่อสิสมมุติว่าสิเก็บเงินเก็บคำซื้อรถเนาะ โดย ใช้เวลาโดนได้เพื่อเนี่ยแทบจะบ่มีโอกาสได้เลยเนาะ เพราะว่าเงินมันแบบว่า โอ้คำกินหลายแท้เนาะ เพราะว่าเขาใช้จ่ายครอบครัวกับพ่อแห้งอะเนาะ เห็นบ่กินมะขามมาทั้งไห้ทั้งหัวบัด เงินก้อนเลย จากที่ว่าเป็นกินเนาะ คือว่าเป็นพวกอันเนี้ยก่อนคือนะประมาณ 20 ปลายพันนี่เนาะ อันมาเลยนี่ก็ยังอีกคำนึงบ่แหละไอ้พุ่งตัวห้อนั้น 70,000 ปลายเกือบแสนนี่ตัวนี้นี่บ่ตัวเจ็ดมันจักปีแล้วว่า หิวหยุ่งเลยเฮ็ดงานอยู่ไทยเนี่ยก็ยังคิดว่าโอ้โห เป็นปี เป็นปี ปี ปีกว่าแหละบางคน จักสิพ่อหรือบ่กะว่าบ่อดออม ว่าบ่อดอีกบ่อดอีกบ่ได้นะ รอแต่ว่าคือว่าเอานะ เอาสู้ๆไปเนาะพี่น้องเอ้ยเอาจ้ะมีแต่ถ้าว่าหาเงินนะคำบ่ได้กะแล้วผมอยู่หลังรถแขวนแล้วอย่ามาขายให้ โอ้ บ่บ่แพง แพงบ่สิขาย จับก่อนจับก่อนนะ เอาล้านหนึ่งปะเฮ้ยล้านหนึ่งมาจกเราได้นี่เพิ่นให้ ว่าแล้วไง ต้องแบบเดี๋ยวเพิ่นสิเปลี่ยนใจก่อนนะ เออ เอาเดี๋ยวให้เบิ่งไป ไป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  เอาอยู่บ่บ่ต้องขายให้นี่ขายบ่แพงเลย ล้านหนึ่งเอาอยู่ ล้านหนึ่งเอาเอาถือไปแล้วเลยถุงเงินนี่ ถือแล้วอ่ะเงินน่ะ เงินนั่นเนาะเงิน ต้องจ่ายเงินแน่เลย ล้านหนึ่งเลยบ่ ล้านหนึ่งเอาแล้ว ล้านหนึ่งไปล้านหนึ่งบ่ล้านหนึ่งเนาะเอาไปเอาเนาะมันมีกะมีรถจักรสิมาขายบ่ลุง ฮู้ว่าละฮู้ว่าเพิ่นสิเอาหรือบ่เนาะ ไปถามแม่ มาถามเบิ่ง กล่าวเบิ่ง ถามแม่ทางยังก็ บ่เห็นว่าแบบว่าเรื่องรถเนี่ยมันแบบว่าอัน เขาเลขเนาะเขาเลขก็ มาช่องเบิดหลายกันเนาะ เบิ่งดูนี่ ถ้าว่าล้านหนึ่งนี่เขาซื้ออยู่บ่เจ้าอะ ซื้อบ่ พอซื้อแล้ว เขาซื้อบ่ เออพอซื้อแล้ว พร้อมจ่ายแล้วบ่นี่ พร้อมจ่ายแล้วนี่อยู่นี่ เงินหายอยู่เงินจะโดนหรือบ่ พี่นายเอาให้จ่ายสดเลย เออติดหนี้ไว้ก่อนบ่ เอาเจ้าจี พอดีแล้วเนาะ เดี๋ยวพอดีเลย เออ ล้านหนึ่งโอ้ พี่ชายรีบบ่ โอ้ บ่ให้ดีใจบ่ได้หรือว่า เจ้ากล้าซื้อข่อยกล้าขายสิเหรอ บ่ดีหรือว่าลิ้นนี่ บ่ดีเลย ล้านหนึ่งเลยบ่ ล้านหนึ่ง ว่าจะจกเลยได้นี่ จกมา เอาอีหลีบ่ เจ้าเอาอีหลีบ่ เอาอีหลี ก็ดีกัน แต่ บ่มีรถเขาสิว่า โอ้ ซื้อมา บ่เซ็กบ่อยากก่อนบ่ ใช่ เจ้าเว้าว่าเงินน่ะว่าสิมาเฮ็ดห้องน้ำจ้ะ อันเอาไว้ก่อน เอาไว้ก่อน เอาไว้ก่อนบ่ เราบีบใส่เฮาดอก ห้องน้ำ กล้า ก่อน ไปก่อน โอ้ เอาตัวกันว่าพาไปก่อนเนาะ เออ ใครตัวนั้นคอยซ่อมห้องน้ำ เออ คันเว้าถือกันแล้วก็จกมาเด้อเอ้ย คันว่าสิเอาลีดอก ก็ได้ บ่ถามทางแม่ก่อนบ่ สิบ่ได้ถาม เพิ่นคือสิพร้อมอยู่เด้อ เพิ่น บ่ได้คิดหยังบ่ ล้านหนึ่ง เด้อ ฮะ บ่คิดหยังหลายเลย ล้านหนึ่งเอาเลยบ่ คันเอาแท้ก็เอามาแล้วเนาะ เออ บ่มีศักดิ์ศรีพยานนำกัน โอ้เนาะ คัน บ่เป็นตาโจกให้เด้อนะ เออ เอาแค่ อยากได้กล้าแน่บ่กล้าแน่นะเดี๋ยวนี้นะ เออ เจ้าใจ บ่ เจ้าใจบ่ล่ะ ใจแล้วตอนนี้ ใจก็ ใจยิ้มข่อยกล้าให้ไป จบอีหลีได้นี่ เออ ดีแล้ว เอาดีแล้ว เจ้ากล้าให้ยิ้มข่อยกล้าให้ ล้านหนึ่ง เอาล้านหนึ่ง เอาล้าน ล้าน เอาแล้วแถมให้อีก เอาแล้วมีแถม มีแถมอีกนี่เนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 โอ้ เอา จ่ายสดงวดนี้ เออ ครับ มามื้อนี้ก็จ่ายแล้วเนาะ เออ ถือว่าจ่ายทางด้านไหนแม่นให้หมอนุ่งไปเลย ให้หมอนุ่งไปเลย ล้านหนึ่งอีหลีบ่เฮ้ย ล้านหนึ่ง ล้านหนึ่ง ซื้อห่านได้เนาะ เขาสิว่า บ่ แต่ว่าอันนี้มาขายให้เจ้าซื้อ ขายมื้อก็แพงได๋ แต่ว่า มื้อละแพง ว่าบ่ได้ แต่ว่าเจ้าก็สิบ่ถามบ่ว่ารถได้มาแบบใด คือจะว่าสิกล้าซื้อรถ เนาะ เออ ท่านได้ท่านซื้อเด้อเจ้าเด้อ เราอยากได้แฮง เออ อยากได้แฮง เออ แฮง เรื่องนั้นค่อยต่อผู้อื่น เอาไปต่อทีหลัง เอาไปต่อทีหลังเนาะ บ่ได้ บ่ได้เอาไว้เคลียร์หลัง เออ ไว้เคลียร์หลัง บ่ได้คิดไปว่าเนิ่นๆนะ เออ เออ โอกาสที่มันค่อยคั่วไว้ก่อน เอาไว้ก่อน เอาดึงไว้ก่อน โอกาสมันหายากเด้ หายากได้เนาะ มีรถราคาใหม่ๆ ล้านหนึ่งเนาะ เชือกได้ เช็คเบิ่ง เช็คเบิ่งก่อนเอา ให้เราเบิ่งก่อน ว่าสิเอาบ่ติ เออ ก่อนสิ ตอนที่เอาอะ จ่ายเงินเนาะ เนาะ อันนี้ เอาเลย บ่ค่อยฮู้เรื่องรถปานใดหั่นนะ เออ เอากะเบิ่งใหม่ๆ เบิ่งก่อนแล้วเนาะ ใหม่ๆ ก่อน เออ ว่ามันเป็นจังได๋ มันเป็นรถแบบใดนี่นะ คือเพิ่นไปเบิ่งงัวเบิ่งหยัง เพิ่นก็ยังเบิ่งก่อน เพิ่นจังตกลงซื้อเนาะ อ๋อ ทางเราคือสิอยากได้แฮงอยู่ แต่เบิ่งได้แบบบ่ได้คิดหยังเลย บอกว่าล้านหนึ่งอยากได้เลยทั้งนี้บ่ อยากได้เนาะ โอ้ ใหม่เบิดทุกอย่าง โอ้ ใหม่เนาะ โอเครถได้ ใหม่บ่วะเนาะ ใหม่มือสองมือหยังบ่ เอาลงมาลง ลงเบิ่งอยู่ลุ่มเป็นหยังบ่ เอาลงมาเบิ่งลุ่มก่อนก็ได้ บ่ละ ตกลงเอาแล้วบ่ รถนี่คือบ่เคยขับมาก่อนเลยนี่ เราตกลงใหม่แล้วก็ เทียบอันว่าอันนั้นมาเลยบ่ โดย ทางนี้ดอกดินแดงเนาะ คือสิยังเลยนี่ ลูกสิเอาบ่ล่ะ เอาบ่ เอาบ่ มาอยู่นี่นี่ ยาวอยู่บ่แหละ เออ เอาสบายเด้อ ตามทางนั้นอยู่อ่ะ เอื้อยเอามาบ่เอื้อย โอ้ย ล้านหนึ่ง เอาแล้วโอ้ย ล้านหนึ่ง เอาแล้ว เออ ดี ล้านหนึ่ง ดีใจ เอามา เอามาขายบ่น้องล้านหนึ่ง ล้านหนึ่ง ล้านหนึ่ง พ่อเอาอยู่บ่ พ่อเอาอยู่บ่ พ่อเอาแล้ว บ่ได้แพงนี่เนาะ บ่ได้มีแต่บ่ บ่ได้มีแต่ บ่ได้ถามหยังเพิ่นบ่ว่าเอารถมาบ่ได้ บ่ได้ลักมาซั่นซี่บ่ บ่ได้ถาม บ่ได้ลักมาบ่อันนี้รถ เออ โอ้ยเนาะ คือว่าลักมาก็แม่นเขาเจ้าไปแล้วนะ เอาเงินไปแล้ว เออ งามงามโอ้ย เบิ่งดูฮะ งามบ่ เคยได้แบบนี้จ้า เออ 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 เคยมีแบบนี้เทื่อเหรอวะ เอาคันสิเอาอีดอกก็มาได้บ่นุ่งเลยบ่หลายเรื่อง เป็นเอื้อยบ่นุ่ง หลายราวเด้อ ข่อยย่านมันค่ำเด้ จ่ายแล้วเนาะ จ่ายแล้วเนาะ หลักฐานพยานได้นี่ จ่าย จ่าย หลักฐานพยานได้นี่ จ่ายก็มีในรถกู เออ เอาอย่างสามรถก่อนไปยัง ลองนับเบิ่ง เอาดีโด้บ่นุ่ง เอาอีหลี เจ้าบ่ได้ถามต่อพ่อแม่บ่ บ่ได้หยังบ่ เพิ่นก็บ่มีรถคือกัน เพราะยันว่าไป เพิ่นก็ดีใจแล้ว เฮ็ดเฮือนเฮ็ดหยังบัด โอ้ย บ่ได้เงินไปอะ โอ้ ครบ ครบบ่ ครบบ่ ครบ ครบ จำนวน 1 ล้าน ลงเลย เอา จ่ายแล้วก็มีแต่ปาดเชือกเอาลงแล้วบัดนี้ เอาลงให้เราก่อน เฮ้ย จะว่าเฮาเว้าหน่อยโพดจักบ่ เฮาเว้าหน่อยโพดจักอ่ะ ฮะ เฮาเว้าหน่อยโพดจักล้านหนึ่ง ก็บ่ได้เด้ ยายคนนี้ก็ยันเรา ยันเราบ่ซื้อให้เนาะ บ่ เขาอยากขายแพงนะ ขายอันนี้พอ ขายอันนี้เนาะ แต่มันต้องบ่ได้ขี่นะ เออ คันหลายกว่านี้ก็บ่มีเงิน เอาเงินเลยเด้ เอาเงินเลยเนาะ เป็นของเราแล้วบัดนี้เนาะ เป็นของเจ้าเลยเด้ บ่นุ่งเลยจ้ะ จ่ายเงินเลยเด้ โอ้ย สบายแล้วบัดนี้ แต่ก่อนโลดไปใช้ก็ลำบาก เออ ไปแปลงซะก่อน จนตะเวน 10 โมง 11 โมงจังไป โดย ล้านหนึ่ง โอ้ย ว่าลำบากนำนี้ จ่ายจวดเลย 1 ล้านเลย บ่แซนเอาเข้ากระเป๋าเรียบร้อย แล้วก่อน ลงมาแล้ว เออ เราขี่เราอย่างเบิ่งก่อน เออ เบิ่งกุญแจก่อนเด้อ เจก่อน ให้กันเจก่อน กุญแจก่อนเด้อนี่ กุญแจว่างู เอาหน่วยได้บ่นุ่ง เอาหน่วย เอาหน่วยได้ อันนี้ก่อน อันนี้ครับ บ่เป็นดอก บ่จักคันเดียวมันอยู่ไสเนาะ เด้อ โอ้ย เพิ่นมัดคักอีหลี โอ้ ฉันเวลาขับมาตึงๆ ตึงๆ บ่แล้วเนาะ ตัดเบิดได้บ่ เฮ้ย จำกันเด้อ เอาอีกกระสอบกระสานลงมา เอาใส่ ถ่ายไว้ เอ้ย เอาแม่ ลูกชายซื้อรถนี่ ดีใจอยู่บ่นี่ อยากเอาอยู่บ่ เอาเบิ่งเด้อ เอาเบิ่งเด้อแม่ โอ้ย อยู่ดีมีแฮง เอาแฮงเลย พร้อมอยู่บ่ลูกซื้อรถนี่ ล้านหนึ่ง มาเบิ่งดูฮะ ล้านเดียวได้เอาวะ ล้านหนึ่งนี่ ขายให้ เอา จะไปซื้อฮ้านบ่ได้เด้เนาะ โอ้ย บ่ได้เด้ เออ บ่ได้ นี่ล้านหนึ่งเปล่าเด้ โอ้ย ดีใจขนาดนั้น เอ้ยก็ดีใจนำเด้อ มานี่ โอเค โอเค เนาะ จับลงไปเบิ่งบัดนี้ จับเบิ่งอยู่ เอาลง เดี๋ยว เดี๋ยว เบิ่งก่อน โอ้ งาม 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 บ่เคยเห็นจักเทื่อรถ บ่เคยได้จักเทื่อรถ เนาะ โอ้ย บ่เคยไล่บ่แบบนี้น่ะ โอ้ วันหยังได้มื้อนี้เนาะ เออ วันอาทิตย์เลย วันอาทิตย์ จะเนาะ ถึง 9 ค่ำหรือ 10 ค่ำเลยเฮ้ย เก้า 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 มื้องามเลยมื้อนี้ โอ้ มื้องามเลยได้ จบมื้องามเลย นี่แหละเนาะ งาม ปิ๊กปิ๊ก เออ ลุงตื่นเลย เคลื่อนเด้ เออ มันเคลื่อนเนาะ เคลื่อนที่เด้ ว่ามันสวยมาทุกทาง เอาลองขับเบิ่งบัดนี้ เช็คเบิ่งก็ได้ เจ้าของรถ เช็คเบิ่ง ขับเบิ่งก่อน ขี่เบิ่งก่อน ว่า เออ ลิขสิทธิ์ แล้วนี่แบบว่า ให้เพิ่นแบบว่าลองก่อนเนาะ ให้เพิ่นขับขี่เบิ่งก่อน ขี่เบิ่งก่อน โอ้ เอาลองเบิ่งดู ไม่ใช่เชือก บ่ได้คาอย่างว่าเชือก อ๋อ มันเนี่ย เอาเบิ่งก่อนว่าของ ครับ เป็นอยู่บ่ เคยแต่ขี่รถทาง ห้าง ขับเบิ่งก่อน เคยขี่แต่รถห้างดิ เออ ขาข้าม ขาข้าม เออ วางไหนคอยเด้อ เจ้าหยุดล้อแล้วเช็ค เออ หยุดล้อไว้เอ้ย จะลงพิษอยู่แห้งเลยเด้ เออ จูบเจ้าเอ้ยเจ้า โอ้ จูบเจ้าบัดนี้ คอยได้ คอยได้ เลย ไปเลย ฮึบ จักบาท เอาเลย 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 คือกลับบ้านพูด โอ้ คือเบรกเข้าป่าบัดนี้เนาะ อาจจะอวยมานะบ่นะ เอา เอา คือมองมองแงกเลยเฮ้ย บ่เคยขี่รถใหม่ อ๋อ ตื่นเต้นแน่เนาะ เออ มันก็เขามันก็อยากจะชันในนึงเนาะ ยังบ่ทันลื่นกับเขาอันนี้ ยังบ่ลื่น ยังบ่ลื่น เขาอ่อนคันเร่งมอนนำ โอ้ โย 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 เออ เป็นไรจูบบ่ เจ้า เจ้า เป็นไร เป็นไงบ่นุ่ม ติดดินดี เออ ติดดินดี จูบคักขนาดบ่ โดย อ๋อ ขับขี่ม่วนเอาได้บัดนี้ ครอบคลุมมาอยากได้เลย มา มีแต่เฮาไปเอาเอกสารครับ ในรถ นั่นก่อนได้เนาะ เออ ให้มันเบิดนะ มอบให้เพิ่นก่อนเด้อ เด้อ ให้เพิ่นก่อน เป็นไงบ่นุ่ม สินอนหลับอยู่ เคยคิดอยู่บ่ว่าสิมีผู้มาขายรถให้ราคา 1 ล้าน บ่เคย บ่เคยคิดเนาะ แต่ว่าราคานี่นี่หายากเด้พี่น้องเนาะ โอ้ ราคา 1 ล้าน จ่ายสดเลยได้นี่ จ่ายสดเลย จ่ายสดเลย ปกติซื้อห้าง มีแต่ดาวน์เด้ เออ อยู่ห้านนั้น มื้อหนึ่งเนาะ ออกจากห้านเลย 10 ปลายล้านพุ้นแหละ แต่ว่าอยู่ในห้านเนาะ ถ้าว่าไปซื้อในห้านนี่ 14 15 ล้าน พุ้นแหละ ถ้าเกิดว่ามาเลยแบบเพิ่นออกแบบแบบเว็บไอนะ 17 บ่เนาะ ประมาณนั้นแหละ 17 เออ โอ้ ของแถมอีกได้ ล้านหนึ่งก็มีของแถมเนาะ ล้านหนึ่งมีของแถมเพิ่มอีก ล้านหนึ่ง หาให้ได้เนาะ ซื้อรถล้านหนึ่ง เสื้อกับกันน็อกมันก็ได้นะวะ ล้านหนึ่งนี่ ดี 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 ภาพมันได้อยู่บ่ บ่ได้ ได้เยอะ ได้ งามเลยเนาะ แหม บ่าวนุ่งเพิ่นเช็คเบิ่งเอกสารซะก่อน แม่น เช็คเบิ่งอยู่ เช็คเบิ่งก่อนดูเอกสาร อันนี้บ่เคยซื้อขายรถจักเทื่อ บ่ฮู้ว่าสิซื้อจั่งใด มันต้องเบิ่งเด้ เบิ่งกันเลยว่าเอกสารเป็นไง รถมาจากไส จากไสชื่อเนาะ ที่ไปที่มาเนาะ เออ โอ้ เบิ่งได้ จะได้ฮู้ได้ว่ารถ อ่านไผ อ่านเบิ่งอยู่ เด้อ เด้อ ไปลักไปขโมยมาเนาะ เออเว้า เนาะ มันคือเฮาไปซื้อต่อ ไปโทษเด้เนาะ เฮ้ย คือบ่ได้ยิน ฮะ คือบ่ได้ยิน ผมอยู่ซื่อน่ะ บ่ได้ยินเสียงอ่ะ เฮ้ย ชื่อนี่บ่ เออ โดย ชื่อลูกค้าทานเฒ่าแสน อ้าว คือบ่ซื้อ เออ ก็แม่นแต่ซื้อข่อยเนาะ เออ ซื้อข่อยเอามาหมดแล้ว เออ วันนี้ข่อยก็เฮ็ดใบนี่ให้เจ้าบัดนี้ โอ้ โดยบ้านโคกเนาะ เออ เมืองอัศพร เฮ้ย แม่นบ่ อุทุมพร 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 โอ้ ลงหน้าลงหลังเลยเนี่ย ตื่นเต้นแล้ว สะหวันนะเขตเนาะ มาอยู่มา อันนี้มูลค่าซื้อมาอันนี้ เออ ป๊าด ตัวมูลค่า แม่นตัวนี้หรือตัวนี้ เบิดทั้งสองเลย บาทกับกีบเด้ อันนี้เงินกีบ เงินกีบโดย โอ้ ร้อย แม่นบ่ 14 10 14 ล้านบ่ 14 ล้าน โอ้ 14 ล้านถ้วน เพิ่นใช้ตัวผิดตัวนี้ อ๋อ แม่นๆ มันใช้เลขศูนย์ผิด 140 ล้าน 140 ล้าน 140 ล้าน ก็ตกใจ เออ 14 ล้าน มันก็ 140 ล้าน โอ้ เพิ่นเขียนผิดเด้นี่ ต้องขาดถึงเลขศูนย์ ว่ามันบ่ใช่เด้นี่ เด้อเด้อเด้อ ตัวนี้ถืกตัวนี้ มูลค่าทั้งเบิด 14 ล้านกีบ 14 ล้าน 14 ล้าน เป็นเงินบาท เป็นเงินบาทก็ 20,000 ปลายเนาะ ซื้อมา 14 ล้าน ไปมาขายเจ้าล้านหนึ่ง พอดีแล้วเนาะ มีแล้วในโลกนี้ เออ โอ้ยเนาะ บ่มีในโลกนี้แล้วอะ ลงไป 13 ล้านเนาะเฮ้ย พ่อค้าที่ดีที่สุด เออ เงินหายกำไรหดเลยเนาะ สาธุ เออ เป็นจังได๋ ดีใจบ่ ดีใจ ดีใจเนาะ แรกนี่ย่านนอนบ่หลับ เอา เดี๋ยวสิบอกให้ดีใจกว่านี้ ดีใจกว่านี้เนาะ จะได้บัตร เว้ยเนาะ เอาเก็บก่อน เงินบัดนี้ เอ้า คืน อ้าว บ่เอาเงินนี่ บ่เอาเนาะ บ่เอาอีก บ่ถืกข้อบ่ ขายให้แล้ว บ่ถืกข้อ บ่ถืกข้อ ก็ให้ซื้อ ให้ซื้อ บ่ถืกข้อเนาะ เนาะ โอ้ เออ บ่ถืกข้อให้ ปากนี้เนาะ บ่ถืกข้อให้ซื้อ สิฮับก็เกรงใจได้ไหม เอา เกรงใจหยังเนาะ เอาส่งคืนนะ เออ เอาขอบใจ เออ คือเก่า เออ เก่า พี่น้องเนาะ สิ่งที่เฮาเฮ็ดเมื่อกี้นี่ก็ถือว่าให้หยังก็บ่ได้นะ ให้มีสีสัน สีสัน บ่ได้ว่านั่นเด้อพี่น้องเนาะ แบบว่าที่จริงแล้วนี่รถตัวนี้เนาะ ทางผู้ใหญ่เพิ่นให้ซื้อมาให้บ่าวนุ่งเนาะ เป็นของขวัญปีใหม่ โดย ทางบ่าวนุ่งพี่น้องเอ้ยเนาะ กะเงินทางแม่เพชรเด้อ โดย พี่น้องเอ้ย รถคันนี้ถือว่าเป็นของทางบ่าวนุ่งแล้ว บัดนี้ บ่าวนุ่งเนาะ มอบให้เพิ่นเป็นที่เรียบร้อยพี่น้องเอ้ย ฮอดเฮือนเรียบร้อยเนาะ คือนี่เฮากะลองเบิ่งซื่อ เออ ลองเบิ่ง ลองเบิ่ง บ่าวนุ่งแล้วสิว่าจังได๋นะ เฮ็ดหยอกซื่อเด้อบ่าวนุ่งเด้อ โดย โดย เอากันก็ขอโทษขออภัยนำพ่อแม่พี่น้องหลายๆเด้อเนาะ โอ้ย พลาดจังได๋กะเนาะ เมื่อเฉลยแล้วก็ถามเบิ่งความรู้สึก โอ้ ที่นี่ เฉลยแล้วพี่น้อง เป็นจังได๋พี่น้อง เจ้าคิดว่าไอ้แก่มาแต่ผู้ เจ้าคิดว่าได๋ เห็นตั้งแต่อยู่เฮือนสาวนวลเนาะ จนฮอดหน้าเฮือนเจ้าของ ยังบ่ฮู้อะ เออ บ่ได้ฮู้เลย บ่ได้ฮู้ เพราะว่า คิดว่าเป็นของไผ คิดว่าอัน บ่ได้คิดว่าคนแถวนี้ดอก อ๋อ คิดว่าน่าจะซื้อไว้ แล้วก็ค่อยเอากลับอันไปทางบ้านนาย อ๋อ แบบว่าซื้อใส่รถไว้ แม่น ซื้อใส่รถไว้ แล้วก็สิเอาไปมอบให้บุคคลคนนั้นเนาะ โดย พี่น้องเอ้ย บ่ได้คิดว่าเจ้าของสิมาซื้อมาให้เจ้าของเนาะ โดย เออ เพราะว่าเห็นในรถก็ เฮาก็บ่ได้เอะใจเรื่องนี้อยู่แล้ว อ๋อ มีแต่ว่า เออ เฮ็ดเวียกซื่อๆนะ เฮ็ดเวียกซื่อเนาะ โดย เอา ถือว่าเป็นของขวัญปีใหม่พี่น้องเอ้ยเนาะ ชิ้นใหญ่เลย ชิ้นใหญ่เลยได้นี่ ถือว่า โอ้ ได้รับโชคใหญ่เลยเนาะ โอ้ย โชคใหญ่ โชคใหญ่ โชคใหญ่เลยได้นี่ เร็วจังเนาะ ครั้งแรกบ่จักบ่าวนุ่งบ่ เมื่อคืนนี้ ครั้งแรกเลย ครั้งแรกเลย โดย เมื่อคืนนี้มีความฝันอยู่ บ่มีเลย บ่มีเลย แบบบ่คิดบ่ฝันเลยเด้อ บ่คิดบ่ฝันเลย มีแต่ว่า มาอยู่พี่ยังไงพี่ อ๋อ อ๋อ เปิดบ่เบิ่งดู เดี๋ยวให้เบิ่งเลข เลขขังเนาะ เลขขัง เลขคาน ใหม่ๆได้พี่น้อง มึงแน่น้อย ใหม่ ยังแบบ ยังบ่ได้แกะเลย ใหม่เลย ซื้อมาโต๊ะห่าง โต๊ะห่างมื้อนี้เลยเด้อนี่ แต่เกิดมาบ่เคยมีรถแบบนี้จ้า โต๊ะห่างเลย 72 69 90 72 690 90 ซื้อเด้อ เด้อ ผู้ใดอยากวัดดวงเนาะ เนาะ ดวงดี 72 เลยจ้ะ 72 เลขงู จดไว้นะนี่ งู งูขี่รถผ่านมาเมื่อกี้นี่ตัวนี้เลย แม่นดิ อย่านำหน้าได้เนาะนี่ เดี๋ยวกันก็บ่เคยได้เด้เลขงู บ่ เออ เนาะ เอาพี่น้อง เดี๋ยวอันนั้นก่อน บ่าวสาลี อันถ่ายแคปรูปไปแหน่ แคปก่อนบ่ โดย พอเห็นหน้าปกอยู่แล้ว เอาพี่น้องเด้อเนาะ เพื่อความบันเทิงเด้อ เมื่อกี้นี่เนาะ เฮาลองทางบ่าวนุ่งเพิ่นได้ชื่อเราพี่น้องว่าเพิ่นสิ แนมกล้องเด้อ แนมกล้องเด้อ คือว่ามอบให้ธรรมดามันก็นั่นอยู่ แต่ว่าเฮาอยากให้มันแบบม่วนชื่นแน่นึงอะนะ ได้กุญแจเจ้าผมอยู่ ได้กุญแจดิ เอาจะทำเอกสาร ถือว่าโชคหล่นทับแล้วอีหลีเนาะ เด้อ ให้กุญแจน้อย เฮาเจ้ากุญแจให้เนาะ ตอนเช้าเลยเนาะ เออ เออ หนึ่ง สอง สาม เห็นบ่ เห็นบ่ แล้วผู้โชคดีพี่น้องเอ้ย ผู้โชคดีนะครับ โชคใหญ่คือทางบ่าวนุ่ง แล้วก็มีตัวบอกนะวันนี้ว่า มาฮอดมาถึงทางบ่าวนุ่งเป็นที่เรียบร้อย เรียบร้อย ถือว่าเป็นผู้โชคดีเนาะ ได้ รับของขวัญชิ้นใหญ่ในปีใหม่เลยเนาะ เปิด ปี 2026 เนาะ ปีใหม่ก็แบบเปิดนั่นเลยเนาะ ต้อนรับ ต้อนรับเลย ต้อนรับแบบของขวัญชิ้นใหญ่เลย แม่น ต้อนรับโชคเลย รับโชคใหญ่เลยเนาะ แต่ว่า ดีใจนำเด้อ โชค พ่อหนุ่มเด้อ โชคใหญ่รถทับยังปีแล้วเนาะ รถนี่ก็เป็นรถอันมาเล รถมาเลพี่น้องเอ้ยเนาะ บ่แม่นรถอันฮอนด้านี่ แต่ว่าเสื้อนี่เพิ่นให้ฮอนด้านี่ โดย เสื้อนี่เพิ่นให้ฮอนด้า นั่นได้เนาะ แม่นบ่ แม่น ฮอนด้า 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 ฮอนด้านะ เสื้อฮอนด้า นี่ แต่ว่ารถ มันสิแตกต่างกับตัวนี้นี่ เว็บมาเล ถือว่า โอ้ ใช้ดี แต่ว่ารักษาได้แหละ รักษาคือว่าแหละ โอ้ย ขี่ไปตัวนี้บ่ย้าน เออ 14 ล้านถ้วนพี่น้องเอ้ยเนาะ ตอนเฮาไปถามมื้อนั้นน่ะ 14 ล้านกับ 14 ล้านกับ 5 แสน แต่วันนี้เพิ่นลดให้ ลดให้ 4 ล้าน แต่ว่าแบบเว็บไอน่ะ 17 ล้าน ตัวนี้ 14 ล้าน แต่เป็นเงินบาทก็เท่าใดก็เอาเนาะนะ 20,000 ปลายเนาะ แม่น 21,000 บ่ 20,000 21,000 22,000 นี่แหละ ประมาณนี้แหละพี่น้องเอ้ยเนาะ เอา ก็เป็นจังได๋บ่น้อง คือบ่ปากเนาะ ดีอกดีใจ ยังบ่ถึงเลย อึ้งเลยแม่นบ่ บ่คิดบ่ฝันเลย บ่คิดบ่ฝันเลย แม่น คันหาเงินด้วยตนเองนี่ก็ ลองคิดเบิ่งเจ้าของอยู่หั่น บ่ได้ว่าฝันบ่ บ่ได้ว่าเจ้าของฝันบ่นี่ โอ้ เจ็บอยู่ เจ็บอยู่เนาะ เจ็บอยู่ เจ็บอยู่ว่าซั่นเนาะ เออ ก็ถือว่าบ่ได้ความฝันเนาะ แต่ว่าบ่ฝันเลย เออ ความจริงนะ จริงนะ จริงแล้วเนาะ มาส่งฮอดหน้าเฮือนหน้าซานวันนี้เด้อ เป็นของขวัญเนาะ โดย ทางหมอนุ่ง เพราะว่าเห็นรถเก่าก็ซ่อมอยู่ตลอดว่าซั่นซะเนาะ มันก็ โดย ถือว่าทรุดโทรมมาหลายพอสมควรเนาะ วันนี้เพิ่นก็เลยอยากให้เป็นของขวัญทางหมอนุ่ง พี่น้องเอ้ย พอได้ไปเวียกไปงานสะดวกสบายเนาะ โอ้ เราไปนั่นเนอะ มาค่ำมันบ่มีตาเนาะ นี่เรื่องแต่ 10 โมง 11 โมง อันนี้น่ะ มีแต่เด้อหมอนุ่ง ว่าจะสิบอก หลังจากนั้นแล้วก็เจ้าถือสำมะโนครัวไป เจ้าฮู้จักบ่หั่น คิกมอเตอร์เซโน อยู่เซโน อยู่เซโนเด้อ บ่ได้ซื้ออยู่เซโน โดย ดึกหั่นฮอนด้า ดึกมอเตอร์ เดี๋ยวเฮาเข้าไปแล้วเอาเอกสารตัวนี้ไปให้เพิ่น แล้วเจ้าก็ถือสำมะโนครัวเจ้าไปนำ แต่ใส่ชื่อให้หยังของเจ้า โดย เดี๋ยวเพิ่นสิกรอกเอกสารให้ใหม่นะ โดย คือตัวนี้เพราะว่ามันเป็นใบซื้อขายซื่อ เฮ็ดใบซื้อขายว่าบ่าวเซนเป็นคนไปซื้อเด้ เฮายังบ่ได้มีอัน เพิ่นสิเอา สำมะโนเนาะ เพิ่นสิเอาชื่อเจ้า แล้วก็เพิ่นเฮ็ดหนังสือให้เลย แม่น ยิงป้าย ป้าย เอาสำมะโนครัวเจ้าไป แล้วก็กับใบตัวนี้ เพิ่นก็สิเฮ็ดเป็นชื่อเป็นหยังเจ้าเลย บ้านเมืองของเฮาเองเลย เด้อ พี่น้องเอ้ย เนี่ยลองรถใหม่แล้วไปกะ ลองรถใหม่แล้ว เนาะ รถใหม่แล้ว รถใหม่เลย ก็สิให้หลานพาไป ไปไกลบ่กล้า เออ โดย ยังบ่เคยไปไกลปานนั้นบ่ โดย ยังบ่เคยไปไกล เออ สิให้ลูกเอื้อยนี่แหละพาไป เออ บ่ยากดอก เข้าไปกะ ก็ลองเบิ่ง เอารถใหม่ไปเลย ไปเลย คันนี้ไป จะให้เพิ่นขับให้ เลย นั่นแหละพี่น้องเอ้ยเนาะ ผู้โชคดี ทางบ่าวนุ่งมื้อนี้ ดีใจนำบ่าวนุ่งหลายๆ เอา มีแต่ให้ขอบคุณขอบคุณทางแม่เพชรเด้อบัดนี้เด้อเนาะ พี่น้องเอ้ย มาฮอดมาถึงทางบ่าวนุ่งเป็นที่เรียบร้อยแล้วเนาะ เอ้ย เอาแม่ยับมา มาอีก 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 เออ ให้พรให้แม่เพชรเพิ่นเด้อบัดนี้ เออ เอา ขอให้แม่เพชรเด้อ อยู่ดีมีแฮง เจ็บอย่าได้ ไข้อย่ามี สุขภาพแข็งแรง บุญกุศลใดที่ลูกได้เฮ็ดมาตั้งแต่อดีตชาติและปัจจุบันชาติ ขอให้บุญกุศลนั้นจงส่งบุญไปหาแม่เด้อ ให้เพิ่นอยู่ดีมีแฮงนั่นแหละ แล้วก็เป็นฮ่มโพธิ์ฮ่มไทรของลูก สุขภาพแข็งแรง คิดเงินได้เงิน คิดทองได้ทองเนาะ ปรารถนาสิ่งใดที่มันเป็นไปโดยชอบประกอบด้วยธรรม ขอความปรารถนานั้นเด้อแม่เด้อ จงสำเร็จทุกสิ่งทุกประการด้วยเทอญ สาธุเนาะ โอ้ เนาะ เอา ดีใจนำ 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 พี่น้องเอ้ยเนาะ โอเค บัดนี้พี่น้องเอ้ย ได้ขอตัวจบคลิปแล้วเนาะ พบพ้อคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อ ขอบคุณ ขอบคุณหลายๆ เข้ามาติดตามเป็นกำลังใจให้เนาะ เบาเพื่อต้นจนจบเนาะ โอเค พบพ้อกันใหม่พี่น้องเอ้ย สบายดีเด้อ สบายดี มอบรถให้ทั้งบ่าวนุ่งเพิ่นเป็นที่เรียบร้อย